హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై లిటిల్ ఫ్లోరెట్ యూట్యూబ్ ఛానల్. ఈరోజు నేను ఎగ్స్ ఎలా ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాను అనేది చూపిస్తానండి. ఇక్కడ నేను స్టోర్ నుండి తెచ్చిన తర్వాత ఎగ్స్ ఇలా ఉన్నాయి, పైన అంతా డర్ట్గా. సో ఇదంతా క్లీన్ చేసుకుంటాను, ఆ తర్వాత ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాను. ఇలా ఎగ్స్ అన్నీ వాటర్లో వేసేసి ఒక 5 minutes వదిలేసిన తర్వాత ప్రాపర్గా జెంటిల్గా క్లీన్ చేసుకుంటాను. ఆ జర్మ్స్ కానివ్వండి, బ్యాక్టీరియా ఏది ఉన్నా కూడా పైన ఉన్నదంతా వెళ్ళిపోతుంది. ఆ తర్వాత ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటానండి. సో మనం కుక్ చేసుకున్నప్పుడు కూడా బై మిస్టేక్గా షెల్ అనేది అందులో పడినా కూడా డైరెక్ట్గా తీసేసుకుంటే సరిపోతుంది. అలా కాకుండా ఎగ్స్ పైన ఇలా డర్ట్ అంతా ఉండి ఆ తర్వాత అది అందులో పడిపోయి అంత అన్హైజీనిక్గా ఉంటుంది కదా. సో అందుకే ఎగ్స్ అనేది ప్రాపర్గా క్లీన్ చేసుకోవాలండి. ఇలా క్లీన్ చేసుకొని వాటర్ అంతా పోయిన తర్వాత ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు, లేదా క్లాత్తో క్లీన్ చేసుకొని అయినా స్టోర్ చేసుకోవచ్చు. సో దట్స్ ఆల్ ఫర్ టుడే వీడియో అండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో నచ్చితే డెఫినెట్గా లైక్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.